హాయ్ గైస్, ఈరోజు మా మమ్మీ మురుకులు చేస్తుంది. అది కూడా 3 డిఫరెంట్ షేప్స్లో. కానీ మురుకులు అండ్ చాయ్ కాంబినేషనే వేరే ఉంటుంది. ఇంక ఇది వర్షాకాలం కదా, నాకైతే చాలా ఇష్టం. మీకు కూడా అంతే ఇష్టం ఉంటే కమెంట్స్లో ఒక హార్ట్ వేసుకోండి. ఓకే, ఇప్పుడు పాయింట్కి వచ్చేద్దాం. ఈ మురుకులు అయితే షాప్లో అయిపోయినాయి. సో మా మమ్మీ మళ్ళీ చేస్తుంది. ఇప్పుడు మా షాప్లో ఏం అయిపోయినాయో అవే చేస్తుంది గైస్ మా మమ్మీ. ఒకవేళ మీకేం కావాలో మాకు కమెంట్స్లో చెప్తే అవే ఫస్ట్ చూపిస్తాం మేము. ఇప్పుడు ఇంకా మెన్యూ కూడా పోస్ట్ చేసినాం, అందులో చూసి కమెంట్స్లో చెప్పండి. సో మురుకులు అయిపోగానే ప్యాకింగ్ చేసి షాప్కి పంపుతాం. మీకు కూడా మురుకులు కావాలన్నా ఆర్ ఇంకేమైనా మెన్యూలో ఉన్నవి కావాలన్నా డిస్క్రిప్షన్లో ఉన్న నెంబర్కి కాంటాక్ట్ అవ్వండి. మీకు ఫంక్షన్స్ అయినా సరే ఆర్ ఇంట్లో తిననీకైనా సరే మా మమ్మీ చేస్తుంది గైస్. మీకు ఎన్ని కేజీస్ అండ్ ఎన్ని ఐటమ్స్ కావాలో మాకు ఒక 4-5 డేస్ ముందే చెప్పండి, చేస్తుంది. ఆల్సో ఇప్పుడు దసరా వస్తుంది కదా, ముందే ఆర్డర్స్ చెప్పేయండి, ఫ్రెష్గా చేసి పంపుతాం. అట్లనే కొరియర్ కూడా చేస్తాం. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ ఆల్సో లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు ప్యూర్ హోమీ ఛానల్.